직장에서도 들어도 못 들은 척, 봐도 못 본 척 하시는 게 내년에는 조금 나으실 것 같아요, 사장님. 여보세요? 여보세요? 네? 아, 네, 안녕하세요. 존볼레 TV입니다. 네, 안녕하세요? 네네, 당첨 문자 받으셨죠? 네네네. 혹시 지금 스피커폰 아니시죠? 저거죠? 블루투스인가요? 소리가 많이 울리거든요. 네, 네, 여보세요? 네네. 네, 여보세요? 네. 네네, 지금 괜찮습니다. 쌤 바꿔드릴게요. 네. 네, 여보세요? 네, 여보세요? 네, 안녕하세요. 네, 안녕하세요? 네, 사시는 곳이 어디세요? 여보세요? 네? 네, 우리 사장님 올해 43살이잖아요. 네네네. 41, 40살이신데. 우리 사장님 사업하세요? 아니요, 직장 생활하고 있어요. 직장 생활하고 계세요? 네네. 우리 사장님 43살이신데요. 네. 우리 사장님 42, 41에, 네. 작년, 네. 올해 네. 재작년에 이동수가 조금 있으셨고요. 우리 네네. 사장님 재작년에 조금 우리 사장님이 금전으로 인간으로 조금 많이 힘들었다라는 소리가 분명히 나와 있고요. 네네. 우리 사장님 작년에 네. 조금 본인이 혼자 떨어져서 그러니까 고향이 아니죠? 고양이 네. 지금 있는 데는 아니요. 지금 계세요? 네네네. 깜짝 놀랐네. 그러니까 지금 제가 보기에는 안 되어 있는데 아, 그래요? 그래서 고향이 안 있는 것 같은데 고향이라고 그래가지고 내가 좀 잘못 얘기했나 그래서 네 계신다 그래가지고 네네네. 우리 사장님 근데 전에도 직장 생활 하셨어요? 네. 무슨 일 하세요, 사장님? 그냥 생산직 오퍼레이터 그냥 기계 조작하고 하는 거 하거든요. 네. 네, 우리 사장님 사주를 보면, 사장님, 우리 사장님은 부모가 있어도 부모 덕이 없고요. 형제가 있어도 형제 덕이 없고, 내가 조금 외로운 사주고요. 내가 하나부터 열까지 다 해야 되는 사주고, 내가 비빌 언덕이 없는 사주라서, 내가 무에서 유를 창조하셔야 되는 거고, 독불장군이셔야 되고요. 내가 내 마음대로 해야지 누구를 뒤따라서 갈 수 없다라는 소리가 나오고요. 네. 우리 사장님은 내가 없어도 있어야 되고요. 있어도 없어야 되는 사주팔자다 그런 소리가 나와요. 네. 그리고 우리 사장님 네. 죄송한 얘기인데 지금 친구 없어요? 네. 친구 진짜 없어요? 있는데요. 제가 좀 어려우니까 네. 좀 그런 거 있잖아요. 왜? 네. 연락을 안 하게 되더라고요. 저도 모르게. 근데 모르겠어요. 그분이 나이가 어떻게 돼요? 죄송한데 제가 이 얘기 왜 하냐면 모르겠어요. 그분하고 얼마나 되셨는지는 모르겠는데 네네. 그냥 친구처럼 같이 뭐 동거를 하는지 같이 살려고 하라는 소리는 아닌데요. 네네. 우리 사장님이 마음으로는 많이 의지가지를 많이 하시는 분이래요. 근데 우리 사장님이 지금 곁을 가지를 못하고 계시다고 얘기가 나오고요. 그분 때문에 지금 우리 사장님이 조금 살고 있지 않나라는 소리가 나와요. 응? 네네네. 사장님. 네. 그래서 사장님, 내 마음이 가는 대로 움직이셔야 되는데, 내가 그렇지 못하고 있다라는 소리가 나오고요. 우리 사장님, 그분하고 산다, 안 산다라고 생각하지 마시고, 우선은 우리 사장님이 내가 조금 피곤나서 살아도 되고, 아니면 그냥 내가, 그래도 혼자 있는 것보다 둘이서, 그러니까 꼭 굳이 남녀가
네. 같이 살아야만 사랑을 하는 건 아니잖아요. 그죠? 그렇죠. 응. 네네네. 그러니까 그냥 이쁘게 연애한다고 생각하시고, 네. 20대처럼 돌아가서, 네. 플라토닉 사랑을 하시든, 아니면 정말 연인 사이처럼 연애를 하시든, 그러면서 네네네. 우리 사장님 마음으로 조금 연애를 조금 하시면서, 우리 네. 사장님은 의지가지를 하셔야 우리 사장님 산다라는 소리가 나오고요. 우리 네. 사장님 올해도 힘드시기는 하셨고 많이 네. 견뎌오기는 하셨는데요. 네. 내년에 44살이라 네. 사사구통이라서 조금 내년에도 조금 힘드실 거예요, 사장님. 거기다 내년에 묵는 삼재신 거 아시죠, 사장님? 네네네네. 네, 그래서 우리 사장님 묵는 삼재라서 조금 내년에도 조금 본의 아니게 우리 사장님이 내가 하지 않았는데도 남이 똥 싼 데에 앉은 격이 되는 형국이 나올 거예요. 네. 그러니까 조금 어디 이제 직장 생활을 하든 네. 사람들하고 모인 자리에서는 네. 되도록이면은 안 모이시고 그냥 친구분 만나셔서 그냥 연애하시는 게 나을 것 같고요. 그리고 직장에서도 네. 그냥 들어도 못 들은 척, 그렇죠. 봐도 못 본 척 하시는 게 네네. 내년에는 조금 나으실 것 같아요, 사장님. 네. 뭐 궁금한 거 있으세요? 금전은 좀 어떨까 해서. 금전적으로요? 우리 네네. 사장님 지금, 네. 우리 사장님 전에, 네. 이거 주식도 아니고, 뭐 손으로 하시는 거 뭐 하셨어요? 손으로 하는 거요? 네. 제가 봐서는 올해 내년에 한 2, 3년은 조금 더, 네네. 고생을 조금 하시고 하셔야, 네. 조금 핀다라는 소리가 나오고요. 네. 먹고 사는 데는 솔직히 지장은 없어 보이는 걸로 보이는데요. 네네. 우리 사장님이 큰 소리를 못 치고, 네. 내가 누구야, 내 네. 어깨에 힘을 못 줘서 그렇지, 네. 먹고 사는 데는 지장은 없으시대요. 왜 웃어요? 그렇겠죠. 뭐 먹고 사는데 그냥 없으면 상관없죠. 지금도 먹고 사는데 지장 있어요? 아니요, 없어요. 사장님 나가는 3주 때까지만 조심히 잘 하시면 사장님 네네네. 괜찮습니다. 네, 감사합니다, 선생님. 네, 다른 거 궁금하신 거 없으시고요. 네네네네. 네, 알겠습니다. 이쁘게 사랑하세요. 네, 고맙습니다. 네.